네, 감사합니다. 정식으로 인사 올리겠습니다. 반갑습니다. 장인장입니다. 안녕하세요. 정말 많은 분들 모여 계신 거 알고 계신가요? 어떤 지역 행사에 가도 이렇게 많은 분들 모이는 행사를 요즘 근래 이렇게 보기 정말 어려운 광경인데 정말 많이, 제가 얼핏 듣기로는 3만 명이 훌쩍 넘는 인파가 모이셨다고 제가 들었습니다. 근데 이렇게 질서정연하게 끝까지 잘해주셔서 너무 감사드립니다. 즐거운 시간 되고 계십니까? 모인 인원수에 비해서 함성 소리가 조금 작은 것 같은데요. 박수 칠 때는 박수만 칠 게 아니라 함성과 함께 박수! 저 뒤에까지 함성! 네, 감사합니다. 신나는 노래들 불러도 괜찮을까요? 목 조심하세요. 자, 다음 노래는 옆집 누나라는 노래 불러보도록 하겠습니다. 함께 즐겨주세요. 고맙습니다. 박자랑 쳐서 박수! 박수! 자, 함성 한번 좀 내주세요. 다 같이 큰 소리로 함성! 옆집 누나랍니다. 얼굴도 많으시고 작은 알려있는 것 많고 귀여운 여자랍니다. 부쩍하게 나와요. 집에 올라와요. 나는 그려둘게요. 고민 있다면 와요. 소주 한잔 하면 뭐든지 다 들어줄게. 날 보러 와요. 보고 싶을 때. 날 보러 와요. 누나가 생각날 그런 것들 옆집 누나랍니다. 얼굴도 많으시고
갑니다. 어디 한 곡 더 달릴까요? 한 곡 더 달려도 되겠습니까? 바로 붙여서 사랑을 갈게요. 함께 즐겨주세요. 고맙습니다. 가자 가자 가자. 신나게 놀아 봅시다. 여러분께서 이 박수 보내주신 이 오늘의 기억 계속해서 평생 기억하도록 하겠습니다. 너무 감사합니다, 여러분. 마지막 곡 부르고 얼른 인사드려야 또 여러분께서 기다리는 가수분들 또 무대에 올라오시니까요. 마지막 곡 부르고 퇴근하도록 하겠습니다. 예, 감사드려요. 감사해요. 어머 세상에 너무 고마워요. 감사합니다. 자 이제 마지막 표정은 다 좋은데 다 같이 막 알았어. 짠짜라 부르고 인사드리겠습니다, 여러분. 감사합니다. 자, 아직까지 박수를 아끼셨던 분들이 계시다면 시원하게 한번 쳐주세요. 짠짜라 준비. 하나 둘 셋.
장현정 씨 무대를 만나보았습니다.